สวัสดีครับ เอฟซีครับ หมานแล้ว เอฟซี ตามหาจนเจอครับผม เข้าป่ามาครับ ตอน 11 โมงกว่าๆ ครับ เอฟซี เห็ดปวกฟานครับ กำลังขึ้น กำลังออก เอฟซี กำลังแทงครับ เห็ดกำลังแทง นี่ครับ เห็นบ่ครับ นี่ นี่ โอ้ย ยุง โพนปวกหรือโพนมดดอกครับ มดหลายๆ เอฟซี นี่ครับ นี่ เอฟซี เห็นบ่ครับ แดงจำก้อมอยู่นี่ นี่ครับ กำลังแทงขึ้น เอฟซี แดงจำก้อมอยู่ครับนี่ เฮ้ย มดกะหลายนี่ครับ มุมนี่ บ่าวหมูอาจสิหาบ่ทั่วดอก มดหลายโพด เคลียร์กับพื้น นี่ เอฟซี คันบ่สังเกตนี่แม่นย่างผ่านครับ เอฟซี ผมหักเข้ามาเบิ่งใกล้ๆ คักๆ ครับ ส่องเบิ่งคักๆ ก็เลยเห็น เห็ดปวกฟานครับ เอฟซี หรือว่าเห็ดปวกไฟนั่นเองครับ ออกติดดินเลย โอ้ มดครับ มด เอฟซี มดหลายแฮง มดตัวดำๆ นะครับ ไต่ขึ้นขาผม กัดเจ็บเจ็บ ตัวน้อยนี่ รำคาญครับ กัดรำคาญเลยล่ะ เอา บ่ให้เสียเวลาครับ เอฟซี เดี๋ยวขุดงัดไว้ก่อนครับ มดหลายโพด โอ้ นั่น เห็นบ่ครับ นี่ อยู่ใต้ดินครับ เอฟซี เห็นบ่ครับนี่ อยู่ใต้ดิน กำลังแทงขึ้นครับ เห็ดกำลังขึ้น มีอีกบ่ ใกล้ทางนี่ครับผม คือว่าเขาบ่สังเกต บ่สังเกต บ่เห็นอีหลีครับ เห็ดหมู่นี่ ต้องเบิ่งคักๆ เลยครับ ต้องเบิ่งต้องแนมคักๆ โอ้ย มด มด คนหลายหลาย เอฟซี คนย่างก็ได้ แต่เขาบ่เห็นครับ ยุงก็พอยุง มดก็พอมด ขายาวบ่ตัวนี้ คือทรงขาใหญ่ๆ โอ้โห เอฟซี เอ้ย ขาอ้วนตึงเลยครับ โอ้ย มด เนาะ ขึ้นมายืนทางนี้ครับ นี่ครับ หมู่นี่ กลุ่มนี่ เอฟซี ครับ งัดจั่งซี้ล่ะครับ เห็ดปวกฟาน เห็ดปวกไฟ คันสิไปขุดเอาขาคือเห็ดปวกตาบบ่ได้หรอกครับ เขาเกิดในโพนปวก ขาบ่ยาวครับ เอฟซี เห็ดขาบ่ยาว คันเกิดในโพนปวก บ่าวหมูเอาไว้กองไว้ก่อน เฮ้อ เป็นตาแกงดีแท้ ตลอดอยู่ เอาให้เบิดครับ น้อยๆ นี่ นี่ เอฟซี บ่าวหมูบ่เอา คนอื่นก็เอาครับ เป็นเรื่องธรรมดา เห็ด โอ้ย มด มด โอ้ย ขาก็เจ็บ พอขา เอฟซี เอ้ย มื้อนั้นมาผิดพลาดครับ ย่างตำตอ ตีนเถลิง ขาเป็นจั่งใดซุ่ม เห็ดกำลังขึ้น เห็ดพวกนี้มันสิมักออกช่วงนี้ เอฟซี ช่วงบ่ายครับ สิบ่ออกคือเห็ดแนวอื่นเขาดอก เห็ดปวกฟานนี่ ออกช่วงบ่ายไปเลยนี่ สิไปเสร็จพวกไต่ยามมื้อคืนครับ 2 ทุ่ม ทุก 2 ทุ่ม มาก็บานแล้วครับ ก็เบิ่งแต่บ่าวหมูได้ก็ออกแดงแล้วนี่ สีแดงเห็นบ่ครับ ฮอดแลงมาก็บ่าย ไอ้ค่ำมาก็บานแล้วครับผม บานสิก็เต็มโพนแล้วครับ แดงจึ่งขึ่ง อันนี้ก็สิออกอีกหลายอยู่ เอฟซี บ่าวหมูตัดตอนก่อน มาพ้อก่อน ได้ในส่วนน้อยก่อน สุดยอด ก็สิได้เลาะเบิ่งโพนใกล้ๆ แถวนี้ต่อเนื่องครับ เห็ดเริ่มออก เอฟซี หมู่หนึ่งบ่าวหมูได้ บ่ได้ถ่ายคลิปนั่น มันได้กับพื้นครับ บ่ได้อยู่ในโพนปวก นี่ เบิ่งผลงานครับ สุดยอดเลย นี่ เฮ้ย มด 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 อู้ มดหลาย นี่ครับ ที่บ่าวหมูได้ครับนี่ เห็นบ่ครับ ข้างใน หมู่หนึ่งน้อยๆ หมู่บ่ใหญ่ แต่ว่าขายาวครับ เอา เห็ดใส่ครับ เอฟซี นี่ เห็ดงามๆ น้อยๆ แน่ๆ เอา นี่ ยุงก็หลายครับ มดก็ก้อยขาบ่าวหมู โอ้ย ทีเด็ดแฮงมด นี่ครับ ออกจากมดก่อนบัดนี้ เอา มาให้เอฟซีเบิ่งใกล้ๆ นี่ครับ หา เข้ามาได้ 11 โมง เอฟซี ตอนนี้ก็บ่าย 2 แล้วครับ เป็นเวลาเห็ดเขาแทงขึ้นครับ เอฟซี บ่าวหมูสิได้ย้ายหมาย ได้ย้ายหมายไปหม่องอื่นครับ โอ้ ว่าเถิบหนีมดมาแล้วก็ยังมาพ้อมดอีก เอา คลิปบ่ทันยาว เอฟซี เดี๋ยวมาเบิ่งกันต่อ คันพ้ออีกบ่าวหมูสิถ่ายเบิ่งอีกครับ